Hi, I'm Tita Josie, and today I'm reacting to episode 12, the finale of My Stand-In. So I'm a little bit late to react, and that's because I'm traveling at the moment. And my hotel is nice, but the Wi-Fi is not the greatest. So that's why I'm late to all of my reactions this week, but it's okay. I'm getting there. Now, I'm going to be reacting to the finale of My Stand-In, episode 12. We've made it through 11 episodes of My Stand-In so far. We're making it through a final episode today. And, you know, my only hope is that Joe finds his happiness and that he is happy by the end of the series, because this series has really put it really has put Joe through a lot. Okay, and we'll see how things end for Joe in episode 12. Now, in the last episode, so Ming did disclose to his family that he was gay and that he was with Joe, and you know, things did not go well, and he kind of, well, Ming actually did get disowned by his family, and you know, like, eventually though, when Joe got kidnapped, and by the way, he got kidnapped because he was trying to save Tong. I mean, of all the people that you could try to save, Joe, Tong, why did you try to save Tong? But anyway, okay, so he did it. He tried to save Tong. Ming went back to his family and kind of like came to some arrangement that he would follow what his family was saying as long as they would help him pay Tong's debts so that Joe could be rescued. But along the way, someone called the police. I think it was like Ming's mother, and Joe ended up getting shot by the kidnappers. So we'll see how things end for Joe. We did see by the end of the last episode that Joe was kind of like in the in-between. He was choosing whether he should go back to his life as Joe number two, or if he should just end his life then and there. It looks like he was going to choose to end his life, but we will see if that's really the case. Just want to remind everyone that on YouTube, I can add something like 60% of the episode as part of my reaction. So if you want to see my reaction to the full episode, then please head over to my Patreon. I'm going to head into episode 12, the finale, right now, and I'll catch everyone after. See you in a bit. จริงๆพอรู้นะว่านายเบื่อแล้วที่จะเป็นสแตนด์อินแต่ก็ไม่คิดเหมือนกันว่าจะหวังทางลัดแบบนี้หยุดสิ่งที่ทำซะก่อนที่ที่บ้านเขาจะรู้ที่ผมพูดเพราะหวังดีนะพี่คนพวกนี้แม่งควงแต่ตัวท็อปมันไม่ได้รักพี่หรอกมันแค่รู้สึกผิดพี่สัญญากับผมได้ไหมว่าพี่จะไม่กลับไปหามันอีกผมเลิกกับมิงแล้วนะพี่กูดีใจนะมึงได้หลุดพ้นมาจากคนแบบนั้นไงแม่ไม่เข้าใจว่าทำไมลูกทำแบบนี้ต่อให้แม่จะต้องตาย
แม่ก็ไม่อยากให้ลูกของแม่หาเงินด้วยวิธีแบบนี้แม่ครับขอโทษครับแม่ไม่ได้อยากจะยุ่งถ้าไม่มีคนมาหลอกสูบเงินจนหมิงหน้ามืดตามัวแบบนี้เลิกกันซะนี่แกกล้าเอาชื่อเสียงวงตระกูลของเราอ่ะไปแลกกับมันเหรอ Look at everything that Joe had to go through ครอบครัวก็จะบีบหนียิ่งกว่านี้สุดท้ายเส้นทางนี้ก็จะบีบให้พวกนายสองคนเลิกกันอยู่ดียิ่งจบมันเร็วเท่าไหร่ก็จะไม่เสียเวลาทั้งสองฝ่ายเลยYou know who's who's on the other side of that door? Come to me, Joe. Come to me. ถ้ามันต้องเสียใจ oh. อย่าเสียเวลาอย่าไปรักเขาเลยคนที่คอยทำร้ายอย่าไปคิดถึงเลยคนที่ทำแบบนี้เธอควรจะพักเสียทีความรักที่ดีมันควรต้องมีแต่รอยยิ้มและความสุขไม่ใช่ความทุกข์อย่างที่เป็นพี่โตพี่ไม่รักผมแล้วเหรอพี่ไม่อยากให้ผมรอพี่กลับบ้านแล้วเหรออือหือโถโถโถOh, he woke up. He decided to go back. ต่อให้ผมต้องเลิกกี่ครั้งผมก็ยังจะเลือกเหมือนเดิมเพราะมีคนที่รอผมอยู่เมื่อไรที่เจ้ากล้าเลือกทางเดินให้ตัวเองเจ้าก็จะไม่ต้องเป็นตัวแทนให้ใครอีกต่อไปSo is this Joe in his original body or is this the body of Joe number two still? We will see. Because the monk said that once Joe chooses, he doesn't have to be a stand-in anymore.So you're telling me this was all Ming's dream? Is that what this is? Maybe. We'll see.
หมิงพี่บอกแล้วไงไม่เป็นไรเดี๋ยวพี่กินเองก็ผมอยากป้อนเนี่ยHey, Joe! Uh-huh. ดีครับพี่งั้นผมไปซื้อกาแฟก่อนนะครับไงมึงเล่นบทบู๊ในชีวิตจริงเกือบไม่รอดแล้วไงหาอะไรเงี้ยทำให้เป็นห่วงดิวะนี่โดบหน่อยเดี๋ยวไว้ฝากหน่อยเฮ้ยกูนั่งได้ไหมเนี่ยได้ได้ That's fine ไม่ชอบคนเยอะๆ You don't like lots of people or specific people ตอนเข้าวงการใหม่ๆอ่ะพี่วุฒิเขาให้พี่โจคอยประกบผมพวกเรากินนอนด้วยกันเมาหัวลาน้ำด้วยกันจนวันหนึ่งผมก็รู้ว่าพี่เขาชอบผู้ชายตกใจมากคิดว่าพี่เขาฉวยโอกาสจะเคลมผมอะตอนนั้นมีงานเกาหลีเข้ามาพอดีผมก็เลยรีบคว้าไว้เพื่อจะได้หนีไปจากเขาด้วยแหละแต่สุดท้ายก็เป็นผมซะเองที่คิดถึงพี่เขาผมตั้งใจกลับมาหาพี่โจแต่ก็โดนคุณตัดหน้าไปซะก่อนขอโทษแล้วกันนะตอนที่พี่โจกลับมาผมคิดว่าฟ้าคงให้โอกาสผมอีกสักครั้งแต่ไม่ใช่เลยผมต้องขอโทษดีป่ะเนี่ยเปล่าคนที่ได้โอกาสอีกครั้งคือพี่โจต่างหากโอ้แล้วเขาก็ยังเลือกคุณNot the smartest choice by the way but okay that's what he chose สัญญากับผมได้ไหมอ๋อฮะว่าคุณจะปกป้องเขาไม่ให้ใครในครอบครัวคุณมาทำลายเขาอีกผมคงสัญญาคุณไม่ได้หรอกเพราะว่าผมสัญญาแบบนั้นกับตัวเองไปแล้วคุณนี่ไวกว่าผมตลอดเลยนะแต่ผมเชื่อนะว่าต่อให้ผมมาก่อนอะสุดท้ายพี่เขาก็เลือกคุณโอ้ยได้ออกมาสูดอากาศแบบนี้บ้างก็ดีเนาะที่อยู่แต่ห้องมาเกือบอาทิตย์แล้วเนี่ยเบื่อจะแย่อยู่แล้วOh, it's a shooting star. ดาวตกไหนเขาบอกว่าถ้าเกิดว่าเห็นดาวตกเนี่ยเราจะผ่านเนี่ยงมงายใช้ได้เหมือนกันนะเราเนี่ยคนที่มีพระอาจารย์เป็นที่ปรึกษาเนี่ยมีสิทธิ์พูดอย่างนี้กับพี่ด้วยเหรอฮะโจมีอีกแล้วหมิงพี่มองไม่เห็นน่ะตาผมช่วยยังไงมาพอดีเลยที่ถ่ายเร็ว
ไหนบอกว่างมงายผมว่ามีบางเรื่องที่อยากได้เหมือนกันแหละมึงหนีไม่พ้นเรื่องที่ขอให้พี่ไม่หายไปไหนเองใช่ไหมล่ะเปล่าเรื่องอะไรพี่รู้ไหมอ่ะตั้งแต่ที่พี่หายไปผมภาวนาทุกวันเลยนะอยากเจอพี่อีกสักครั้งผมไม่ได้อยากได้ให้พี่กลับมาผมอยากได้โอกาสขอโทษพี่สำหรับทุกสิ่งที่ผมทำลงไปพี่โตตอนที่เขาอยู่ก็ไม่เคยจะสนใจอะไรผมขอโทษจริงๆขอโทษสำหรับทุกอย่างเลยว้าวโอ้ขอโทษนะพี่มึงรู้ไหมการที่พี่ต้องมาอยู่ในร่างเนี้ยมันก็ไม่ใช่ความผิดของมิงคนเดียวหรอกนะเป็นเพราะพี่เลือกที่จะรับงานนั้นเองเพราะงั้นเนี่ยมิงเลิกโทษตัวเองได้แล้วนะนะโอเมนอ๋อพี่ให้อภัยผมแล้วใช่ไหมพี่ให้อภัยแล้วเพราะงั้นมิงต้องให้อภัยตัวเองด้วยรู้เปล่าOh, this is sweet. It is sweet, I have to say. ขอบคุณนะพี่โตขอบคุณจริงๆแล้วโจครับเอ้าแล้วหมิงอะครับคุณหมิงรออยู่ด้านล่างครับเขาให้ผมมารับเนี่หมิงให้คุณมารับผมเหรอครับใช่ครับโอ้ this is suspiciousOh, who is this? Change the road, ครับ Oh, I would not get into that car. ถ้าไม่มีหมิงนะผมไม่ไปนะครับคุณโจครับอย่าเพิ่งถามอะไรเราตามผมมาเถอะครับ But he's there. Uh-oh. What is this? What is this?จะพาผมไปไหนครับมีคนอยากคุยกับคุณนะครับLet me guess, Ming's father. Oh, yep, that's who it is. Listen, Joe, if he offers to give you money, take it.
okay? Ask for, I don't know, like 100 million, 200 million, whatever. A billion even. They can afford it. Okay? You and me, we can start a new life together somewhere. Okay? ได้ยินว่าไมค์เคยเสนอเงินให้นายเหรอ oh? ครับแล้วทำไมเงินของฉันซื้อนายไม่ได้เหรอหรือว่านายไปเอาจากหมิงนี่มากกว่าคุณอาครับเงินทุกบาททุกสตางค์เนี่ยผมจะทยอยคืนให้ทั้งหมดเพราะฉะนั้นคุณอาไม่ต้องห่วงแล้วนะครับแล้วถ้าเกิดฉันไปซื้อนายด้วยเงินล่ะ Oh my god what is this ฉันทำให้นายหายไปได้ตลอดเวลาโดยที่ไม่มีใครทำอะไรฉันได้นายรู้อย่างนี้แล้วยังอยากจะคบกับหมิงอยู่ไหมชีวิตผมมีแม่ที่ต้องดูแลและผมเชื่อว่าถ้าเกิดว่าผมหายไปเนี่ยยังไงหมิงก็ไม่ปล่อยให้แม่ผมลำบากและผมเองก็เคยเชียร์ตายมาแล้วครับแต่ผมก็ยังกลับมาหาเขาเพราะถ้าเกิดไม่มีเขาเนี่ยผมก็ไม่รู้ว่าผมจะมีชีวิตอยู่ต่อเพื่ออะไรเหมือนกันนายรู้ไหมทำไมฉันไม่ชอบนายอ่ะไม่ใช่เพราะว่านายจนไม่ใช่เพราะว่านายเป็นผู้ชายแต่ความรักบ้าๆของนายมันเกือบทำให้ฉันสูญเสียลูกชายฉันไปก่อนที่หมิงจะมาคบกับนายเขาเคยสูญเสียคนรักจากอุบัติเหตุเขาไม่ยอมกินข้าวไม่ยอมกลับบ้านเอาแต่นั่งรอเขากลับมาพี่จอพี่จอเอาเหมือนครับค่อยๆนะครับฉันไม่อยากให้ลูกชายของฉันเสียใจแบบนั้นอีกนายสัญญากับฉันได้ไหมว่านายจะไม่หายไปไหนให้ลูกชายต้องเสียใจแบบนั้นอีกได้ครับผมสัญญาด้วยชีวิตของผม Interesting kind of that's a twist Oh so after that then they have a family lunch is that it That's a weird appetizer okay A death threat is the weirdest appetizer. พอเราสองคนคบกันแล้วครับ oh. งานที่บริษัทพ่อก็เยอะแยะไม่มีเวลามาสนใจเรื่องเด็กๆจู๊ๆกันหรอก Oh well, is that it? ยังมีอีกเรื่องนะคะรู้แล้วนะส่วนเงินและธุรกิจของแกฉันที่เกียรติจะดูแลให้ละ uh-huh. แกมาเอาคืนไปให้หมดเลยWell, hang on. I'm still not over it. ขอเงินได้ไหมครับบริษัทผมยกให้พ่อเลยผมก็ขี้เกียจดูแลตรงนี้โอ้ So you're telling me นะถึงคนพวกนั้นจะผิดที่จับโจไปแต่ตรงก็เป็นหนี้เขาจริงๆนี่พี่คุยกับพ่อให้แล้วนะพ่อใช้หนี้ทั้งหมดให้ถือว่าเป็นเงินรับก่อนหลังแล้วนะHow is that a good thing? Tong is the one that should have gotten the death threat. ขอบคุณมากครับ Not Joe. What is wrong with this family? แต่เงินก้อนนี้จะเป็นเงินก้อนสุดท้ายที่พ่อให้ตงนะ mm-hmm. ตงเคยสัญญาว่าจะรับเมย์ไปดูแลตงจำได้ไหมHow is he not being disowned? ผมขอโทษครับWhy aren't they sending lawyers to Tong? นายก็ด้วยโจ
นายผิดสัญญากับฉันนะเราได้เจอหนึ่งแน่ครับทานข้าวThat was so weird! After the death threat, a family lunch. What is this? I don't get it! What is going on? What is it? As if nothing happened. As if nothing happened. That is so weird. Like, let me casually threaten to kill you. Then we can have lunch together. Okay. Oh, hello. ที่เขาไปพาตัวพี่มาจากโรงพยาบาลเนี่ยมีรู้เรื่องกับเขาได้ป่ะเนี่ยผมเองก็โดนลากตัวมาจากเตียงเหมือนกันอ่ะOh, I'm not here for any Tong redemption or anything like it. ขอบใจนะโจที่ยอมแลกตัวกับพี่อ่ะ That's it. Listen, thank yous are not enough. People should ขอบคุณสำหรับทุกอย่างเลยนะ I'm gonna need cash. เรื่องเครดิตหนังทั้งหมดอ่ะ Okay. พี่จะคืนเป็นชื่อโจให้นะไม่เป็นไรหรอกครับผมแค่อยากช่วยหลานหมิงพี่คิดมาตลอดเลยอะว่าเมื่อไรน้องชายของพี่คนเดิมจะกลับมาแต่พี่เองก็ไม่รู้ตัวเลยว่าจริงๆแล้วเนี่ยคนที่เปลี่ยนไปอะมันก็คือพี่นี่แหละมีคนเคยให้โอกาสที่สองกับผมผมก็คิดนะเพราะพี่เองก็ควรได้รับมันเหมือนกันอะ Excuse me no จะทำพลาดเหมือนเดิมอีกอะ Absolutely not Who are you to give him a second chance ฮะอ้าวอ Is that really it May Don't tell me you're not going to divorce him พี่กลับก่อนนะจะกลับคนเดียวเหรอแล้วที่บอกกับพ่อว่าจะดูแลเมย์ล่ะ Oh my god Is he really not going to suffer any consequences for everything he did? เมย์ไม่ได้เซ็นเมย์รู้นะที่ตอนนั้นพี่เร่งให้เมย์เซ็นอ่ะเพราะกลัวว่าเมย์จะโดนฟ้องไปด้วยใช่ไหมไม่เคยถามพี่ใช่ไหมว่าถ้าเกิดว่าวันหนึ่งเมย์ไม่มีเงินแล้วพี่จะยังรักเมย์อยู่หรือเปล่าพี่ก็อยากรู้เหมือนกันนะว่าถ้าวันหนึ่งพี่ไม่ดังแล้วไม่มีคนสนใจพี่อยู่อีกแล้วอะเมย์จะยังอยากอยู่กับพี่ไหม Please say no เมย์ไม่เห็นอยากจะมีแฟนเป็นดาราเลยอะงานก็ยุ่งไปไหนมาไหนก็ลำบากอะแต่ที่เมย์ยอมอะเขาเห็นว่าพี่รักงานนี้มากนะแต่ว่าสิ่งที่พี่รักที่สุดอะคือเมย์นะ bullshit absolute bullshit ต้องเพิ่มอีกคนนึงมาด้วยMy God, he's really not going to suffer any consequences. He should be in jail. Okay, that's where he should be. Son, พูดว่าน่าจะกลับเกาหลีเหรอนี่เป็นเพราะพี่หรือเปล่าเนี่ยฮะก็พี่สองคนหวานแค่ขนาดนี้ใครจะทนอยู่ไหวขอโทษนะเฮ้ยไม่ใช่ความผิดพี่ผมแค่อยากมูฟออนอ่ะ
งั้นก็ดูแลตัวเองดีแล้วกันนะมีอะไรก็ทักมาหาพี่ได้ตลอดยังไงนะก็เป็นน้องชายของพี่ตลอดไปอือผมก็ขอให้พี่มีความสุขมากๆนะที่ผมกล้าไปอ่ะเพราะผมรู้ว่าเขาจะทำให้พี่มีความสุขขอบคุณนะเอลิ่งจะไปเมื่อไหร่อ่ะพี่ได้เคลียร์คิวไปส่งนายน่าจะอีกสักพักนะพี่เดี๋ยวใกล้ๆแล้วผมบอกอีกทีแค่คนที่ช้ำในวันที่ช้าแค่คนคุ้นตาที่เธอไม่คุ้นใจแค่คนเคยซึ้งแต่ไม่มีความหมายไว้เจอกันนะพี่เพราะเพิ่งรู้ตัวในวันที่สายบายบายหอมจังเลยวันนี้ทำอะไรกินครับที่รักทำแจ่วฮ้อนจ้าโอ้แม่สวัสดีครับสวัสดีจ้าโอ้แม่ช่วยเด็ดผักบ้างไหมไม่เป็นไรแม่มันคือสูตรเหรอใช่ได้ครับมันเป็นผักเนาะนิดนึงแต่ได้หอม Well this is nice วัยยศลูกชายนะแม่เราดูก่อนว้าวลูกชายแม่ทำอาหารเป็นด้วยเดี๋ยวนี้หมิงก็ทำอาหารคล่องขึ้นเยอะเลยครับคุณแม่ไม่เห็นทำให้แม่ทานบ้างเลยแม่ชักจะอิจฉาโจเขาแล้วนะขอโทษนะคะแม่ล้อเล่นนี่ถ้าไม่ได้โจหมิงเหรอจะเข้าครัวแม่นะต้องขอบคุณโจนะไม่เลยครับคุณแม่ถ้าอย่างนั้นคุณแม่ต้องทานเยอะๆเลยนะครับคุณครับเออแม่มีวายอยู่ขวดหนึ่งส่งป่ะหมิงจะไปเซลคุณแม่เขาทำไมแล้วไปเอามาสิคุณแม่แม่ไม่ได้ออกจากบ้านนานแล้วอย่าบอกพ่อเขานะครับทานสิลูกครับขอบคุณแม่ครับเต็มขวดเลยแม่มัวแต่ขี้ไม่ทานเลยลูกทำให้คุณแม่ก่อนดีกว่าครับคุณครับชนไหมมาโอ้ love that ปุบๆเลย good for them this is really sweet ทำเองเลยครับแม่ว้าวแม่ว้าวหลายอย่างมากอร่อยอ่ะสิเอออร่อยหรือเปล่าอร่อยไม่ต้องตื่นเต้นสิไม่พี่ตื่นเต้นได้ไงอ่ะนี่เป็นครั้งแรกเลยนะที่พี่ไม่ได้หันหลังให้กับคนดูเพลง
ป้าสวัสดีครับสวัสดีครับสวัสดีครับพี่โจกูถามหน่อยดิตอนที่มึงมาออดิชั่นน่ะมึงไม่บอกกูว่าคุณหมิงเป็นนายทุนหนังเรื่องเนี้ยผมอยากให้พี่เป้าเลือกผมด้วยความสามารถนี่ครับกูเลือกมึงเพราะมึงทำให้กูคิดถึงคนคนหนึ่งว่ะเขาเป็นคนที่กำลังรอการแจ้งเกิดแล้วกูกับเขาอ่ะก็เกือบจะได้ร่วมงานกันด้วยแล้วนะแต่น่าเสียดายที่มันไม่เคยเกิดขึ้นไม่เป็นเรื่องเดียวเลยนะที่ยังทำให้กูเสียใจมาจนถึงวันนี้ขอบคุณที่เลือกผมนะครับพี่โจพี่เป้าสแตนบายด้วยครับได้ครับ That was nice. That was a nice touch.ในที่สุดวันนี้ความฝันของเราสองคนก็กำลังจะกลายเป็นจริงแล้วนะเชิญพี่โจครับทางนี้ครับได้ครับกับน้องโจทำงานร่วมกันเป็นไงบ้างคะก็จริงเราสองคนเพิ่งร่วมงานด้วยกันครั้งแรกครับแต่ว่ารู้สึกดีใจมากครับแล้วก็พี่เป้าเป็นคนที่เก่งมากครับแล้วก็มีภาพในหัวที่ชัดเจนมากเลยครับจริงๆนี่คืองานครั้งแรกของผมกับน้องโจเหมือนกันแต่ผมบอกได้เลยว่าคนนี้ดาวประดับวงการอีกดวงหนึ่งแน่นอนเลยI love that แล้วหนังเรื่องนี้จะมีโอกาสทำยอดไหมคะความรู้สึกเวลาอยู่หน้าเวทีที่แสงส่องถึงมันเป็นแบบนี้นี่เองOh, they're all there. ตัวเองเป็นคนใหม่ออกเดินทางไปให้ไกลอยากจะลืมคนคนใจร้ายแต่เป็นฉันเองที่ไม่ยอมปล่อยตัวเองให้เริ่มใหม่ออกจากตรงนั้นไม่ทันแล้วตลอดเวลาที่ผมนั่งดูผมไม่ได้เห็นภาพหนังเหมือนคนอื่นๆผมเห็นแต่ภาพเก่าๆในวันที่แสงยังไม่ส่องมาถึงผมมาที่เดิมต่อให้ฉันต้องตายหายไปแล้วเกิดใหม่แต่ความรักยังคงฝังลมลึกข้างในแหลกสลายแค่กายแม้ช่วงสิ้นสุดไม่อาจทนคงใจที่เรียกเธอเราทั้งยามที่แอคชั่นแอคชั่นทางแนวพร้อมไหมพร้อมแอคชั่นขอบคุณนะที่วันนั้นยังไม่ยอมแพ้ไปซะก่อนถ้าหากใจมันเลือกจะอยู่ที่เธอต้องยอมจำนนกับความสับสนเย้เพิ่งรู้เนี่ยว่าโปรโมทหนังมันเหนื่อยขนาดนี้เนี่ยของจริงอ่ะคือตอนเดินสายออกรายการผมเจอมาแล้วตอนเล่นหนังเรื่องแรกให้พี่ตรงอ่ะถ้างั้นพี่กลับไปเป็นสตันเหมือนเดิมตอนนี้ทันไหมเนี่ย
สายไปแล้วโอ้หิวเอ้าในงานของกินต้องเยอะพี่ไม่ได้กินหรอโอ้มิงก็เห็นว่าพี่สัมภาษณ์ตลอดเลยอะเอาเวลาที่ไหนไปกินเล่าแล้วพี่อยากกินอะไรอะเวลาแบบนี้มีแค่อย่างเดียวอร่อยเนาะสู้พี่ทำไม่ได้หรอในงานก็สาจ้างเชฟมิชลินมาแต่กลับอยากกินบะหมี่ปลากระป๋องซะงั้นของแบบเนี้ยมันอยู่ที่ว่าเรากินกับใครนะฮะ very true ทำไมพูดเดี๋ยวพี่ดังก็ลืมผมแล้วมั้งเม่งรู้ไหมถึงวันนี้พี่จะมีความสุขขนาดไหนนะแต่ตอนนี้พี่มีความสุขมากที่สุดนะงั้นพี่จะต่อสัญญาป่ะล่ะสัญญาอะไร I thought we already forgot about the contract ก็สัญญาที่ผมเช่าพี่ Why are you reminding him of that ความจริงมันก็หมดไปสักพักแล้วล่ะเห็นพี่ยุ่งๆเรื่องงานอะก็เลยไม่อยากกวน Isn't that like the kind of thing you should bury in you know the past and not bring it up again ที่โจตอนนี้ไม่มีสัญญาอะไรผูกมัดพี่แล้วนะพี่ยังอยากอยู่กับผมไหมListen, he literally came back to life just for you, Ming. If you still need to ask that, then I don't know what to tell you. Say no, Joe. Say no. Tell him someone in the Philippines is waiting for you. Me. Okay?พี่คิดนะว่าเพราะอะไรพี่ถึงได้กลับมาแถมโลกมันก็ยังกว้างพี่ยังได้กลับมาเจอกับพี่วุฒิอีกมันจะบังเอิญอะไรขนาดนี้เนาะแล้วพี่คิดว่าเพราะอะไรอ่ะพี่ก็ไม่รู้หรอกแต่ไม่ว่าจะเพราะว่าอะไรนะพี่จะขอเดิมพันกับมิงอีกครั้งแล้วถ้าครั้งนี้พี่แพ้อีกอะพี่ก็ไม่รู้จะพูดอะไรแล้วต้นกันใหม่ครั้งนะแล้วคราวนี้ผมกอดถูกคนแล้วด้วยมาเริ่มต้นกันใหม่นะAw, listen, you know what? Good for them. Good for them. Especially for Joe. Oh? แล้วก็พี่ไม่ต้องใช้ท่าข้างหลังแล้ว
หมิงเดี๋ยวหมิงหมิงตรงนี้เลยเหรอพี่ห้ามผมไม่ได้หรอกOh, I think that's it. I think that's it. Where's the wait for the sneeze? That was kind of quick, Joe. That was a little too quick. You know what? It's okay. It's okay. We'll let it be. He was really tired, so it didn't take that long. Sometimes it happens. It's fine. It's perfectly fine. Okay, so, you know, that was the ending of my stand-in. That was the ending. I'm really happy for Joe that he came to a level of acceptance, that this is his life now. He did not go back to the body of Joe number one because, of course, that was cremated already. His original body had been cremated. So he really does need to stay inside the body of Joe number two. But he was able to be at peace with everyone, including Ming's father. I'm still not over the casual death threat before lunch, by the way. But good for Joe. All right. Personally, I would have taken the money. I would have asked for more. And I also would not have accepted any kind of redemption or apology from Tong. He really should be in jail. He should be divorced. Okay. So... But anyway, okay, so they decided to give him some kind of a redemption. We will let that go. We will have to let it go because it is done. All right, but, you know, same thing. Like, okay, so Tong apparently has been forgiven. I'm not thrilled about that. And you know what? Like, I'm happy that Joe finally is starred in his own movie. He also, you know, like he worked with a director that he had worked with as Joe number one, and he was selected even without that director knowing who he really was. Love that. And all is well with Joe. So you know what? Good for him. I'm really happy for him. Joe deserves all of the happiness, and that is that. Thank you to everyone for watching all of my reactions for my stand-in. Enjoy the rest of your weekend. Take care, and I'll catch you in the next one. Bye.